কইছি। আপনার বড় বউ? ও, কিতা করবে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তুমি বিয়া করি লইছো? ও, বিয়া করিয়া লই আইছি তো, আল্লাহ মালিক, বিয়া করিয়া। আর সারা কিতা ওলা বেটি লইয়া আমি যাইতাম পারবো নি বাড়ি? আপনে কইছইন, আপনার ঘরো বাড়িত কেউ নাই, আপনে একলা। আপনার বড় বউ, মানে, আমি তো শুধু বিয়া করে বাড়িত লই আইছো। আল্লাহ, ও তো, আল্লাহ, কান্দো না, কান্দো না, এই বাচ্চা তো লাগান ফেরতাল করা হয়, কিতা লাগে, কও চাই তুমি? তোমার বউ থাকতে তুমি বিয়া করে লই আইছো। সমস্যা না তো, তুমি একলা বাড়িত থাকো, আমার একটা খেয়াল নজর রাখার মতো একজন মানুষর দরকার তো, এর লাগি এখন বিয়া করিয়া লই আইলাম। ই কিতা করলায় তুমি? ও কামটা তুমি কিলা করলায়? আসলে তো আপনে ই কামটা কিলা করলায়, হি? আমার মা বাপে আপনার কাছে কত বিশ্বাস করি বিয়া দিয়া দিছইন, আপনারে কত বিশ্বাস করছইন, আর আপনে ইখান কিতা করলা বইন আমি জানি না। তান ঘরো যে একটা বউ আছে বইন আমি জানি না, আমার মা বাপে জানি না। আমি থাকতে বিয়া করি লই আইছো ঘরো। দেখো চাই রে বা সোনা, ই ফেংসামি কররায় কিতা লাগি তোমরা দুইজনে কান্দাকাটি করো কেনে? আমি কিতা এমন মহাভারত যুদ্ধ করিলাম? বিয়া এখান করছি, আমি দুইজনরে খাওয়াইতাম পারমু, ফিন্দাইতাম পারমু, রাখতাম পারমু, চালাইতাম পারমু। আমার এই তৌফিক ক্ষমতা আছে গতিকে তো আমি তোমারে আমি বিয়া করিয়া লইয়া আইছি। আর একটা জিনিস বুঝো, ফিরোজা, তুমি কিন্তু বাড়িত একলা থাকো, একলা একজানি মানুষ কিন্তু একটা রিস্কর ব্যাপার স্যাপার আছে না, কও চাই। এর লাগি এখন মানুষ দেখাশোনার দরকার আছে, এর লাগি তো বিয়া করিয়া লইয়া আইছি। দুই বউ থাকলে কুনু সমস্যা নাই, যাই ঝামেলা কিচ্ছু অইতো না। ই ডরাও কেনে, কান্দো কিতা লাগি আমারে কও চাই? চুপ করো, চুপ করো বেঈমান। তুমি আমার লগে যে বেইমানি করছো, আমি বাড়িত গিয়া আব্বারে কইমু, আব্বারে লইয়া ই বাড়িত আইয়া তুমারে আমি দেখিয়া ছাড়মু। আসলেও তুই একটা বেইমান, তোরে তো ভালা মানুষ মনো করছিলাম। ও আল্লাহ গো, ও আব্বা, তুমি আমারে ইকুন বেইমানর লগে দিলায়, ইকুন বেইমানর বাড়িত আমি আইছি, আমার জীবন ধ্বংস অইগেলো গো। আমি অতিনর ঘর করতাম নায়, আমিও আমার বাপরে খবর দিরাম। তোর একদিন দেইখা আমি ছাড়মু, তোরে কি সুন্দর ব্যবহার করছিলাম, আপনে আপনে করি মাতে। আসলে তুই সুন্দর ব্যবহার করার তুই যোগ্য নায়। অইছে, বাদ দেও ফালাও। বিয়া শাদি করি লিছি, ইসলামী শরীয়ত মোতাবেক তুমি আমার বউ, আমি তুমার জামাই। শেষ, আর ঝামেলা নাই। এখন ঘরো আইছো, ঘরো আইয়া, পয়লা একটু কষ্ট লাগতে পারে, ইটা স্বাভাবিক। মাইনা নিবায় নি, ও তো একদিন একবারে মুখ বন্ধ কর। ঘরো লইয়া যাইতায় না? ওই, ওই, ঘরো। ঘরো লইয়া যাইতায়। আও, আও, আও। আচ্ছা, তুমি তুমার বউরে ঘরো লইয়া যাও। আমিও যাইরাম। আমি আব্বার কাছে যাইরাম। তারপরে দেখিও তুমার কিতা করি আমি। এই, ফিরোজা, ফিরোজা, ফিরোজা। বুঝছো, দুইজন মানুষ রাখবা লাগতো, বিয়া ওখান করছি। উনি যদি তুই তুই যা আমার কান্দা থাকি, আমার কান্দা দেখবে না তুই। তুমি জানরায় নি, আমি আরো কত বড় চিন্তার মাঝে পড়ছি। উনি যদি বুঝাই গেলে তো বিয়া ওখান করা লাগবো। আমি তো মুঠ কতলে মানুষ তো। কিতা? আঙ্গুল। এই, এই, এই। এই, ইজ্জত তো পুরা করো আমারে। আমি কার মানুষ না ভাগি নিবি, আল্লাহ জানে আঙ্গুল ভাঙি ফেলাইছে। আমার মুঠ কতলে বউ দুগু থাকতো করো, উনি ওই তো গেছে কেউ চিন্তা আমার। ফোন কই? আমার ফোন দে। আমার বাপরে ফোন দে তুই। দূর, ফোন দে কিতা করতাম? ওই একশো লাগিয়া দিছি, আর এই, তোর ঘর আমি করমু, তুই ভাবলে কিলা রে? তুই আমারে বাড়িত চুপচাপ যেলান লইয়া আইছস, তেলান লইয়া যা গি রে। দুইটা ঠেঙ্গো ধরি, পাও ধরি, আতো ধরি, মিনতি কররাম, সুন্দর করি কইরাম, আমারে লইয়া যা গি। আর নাইলে, হয়তো তোরে মারমু, নাইলে নিজে মরমু। ও, হুনো, আই গো, আই যে হাটার ঘর সিধা গো, তুমার ইচ্ছা আইছো বুঝা যায়, আবার তুমার ইচ্ছা বুঝা যায়, ভাই, কিতা, কিতা হাটার ঘর সিধা নি, ইটা ফুতুল খেলা নি, বিয়া করছি তুমারে। আই গো, আই যাইতা কি কার বাড়ি আইছো? দিদারর বাড়িত আইছো, দিদারর ঘরো আইছো, দিদারর বউ তুমি যাইতায় পারতায় না, অনো ঘর করবায়, সংসার করবায়, থাকবায়, বাচ্চা কাচ্চার মা অইবায়, ভবিষ্যতে বুড়া অইবায়, অখন দোয়া করো। তোর ঘরো নি? ইনশাআল্লাহ। তোর ঘরো আমি বুড়ি অইতাম। ইনশাআল্লাহ। তোর ঘরর বাচ্চা কাচ্চার মা অইতাম। আমিন। আমিন। জীবন নাই, জিন্দেগিতে না, তোরে কইরাম আমার বাপর বাড়ি আমার লইয়া যা। এই মুহূর্তে লইয়া যা। বড় বেজার দেখা যায়। বড় বেজার দেখা যায়। বিয়া করিয়া লইয়া আইছি, আর বাদে কইরা তুমি যাইতায় কি, যাইতায় কি? কি জাত মাত, আমি আছি আরো চিন্তা যে আমার বড় বউ গেছে গি, আর তুমি আছো, তুমার চিন্তা, তুমি যাইতায় কি, যাইতায় কি? ঘরো যাইতায় না, নায় নি? তে ঘরো যখন যাইতায় না, তে চিন্তা করবায়, ও আজকে আমি অনো বইলাম। আমি আর রান্দা পারতাম না বাবা, পারতাম না, বুঝছো নি? তোরে বারবার কইরাম বুলে বিয়া খান করিস না, করিস না, করিস না। তুই রাজি হস না, তুই না বাবা। আমার একটু বউ দরকার করো, আমার একটু ফুয়ার বউ অইলেও দেখাই। রানতাম পারলাম না, বাড়তাম পারলাম না, আগুন খামছে তাই না পারলাম না, আমার জান শেষ খালি শুয়াই। তুমারে কে কে কইছে না রান্দা দিতায়? রান্দা দিতায় তুমারে কে কে কইছে? আমি নাই, আমি রানতাম না। 12 মাস, 12 মাস আমি কাটাইতাম। কই, তুমারে দিলা বিয়া কোন দিন? কিন্তু আমি তো রান্দা বাড়া করি না নি। ওই তো আগুন উঠছে, যাও। মামুন, মইন রে, হুন রে, হুন, এখান কথা কই। না, না করিস না কিন্তু। আচ্ছা, না করতাম না, কও। হুন, আইজ হোক, কাইল হোক, হইয়ে তো 2 দিন বাদে বিয়া করতে নাই। ওই, করা লাগবে। করা লাগবে না রে। অখন করলে সমস্যা থাকবে না। হুন বাবায়, এ সুন্দর ফুড়ি এগু দেখছে, একবারে পরীর লাখান। মোটামুটি মাত কথা এক পর্যায়ে ফাইনাল করিয়াছে। তুই খালি ওই খান্তা কইতে আর আমি বাদ বাকি কাম আমি কই দিলাম। আমার ছোট ভাইরও তো আইজ দেওয়ার কাইল বিয়া দিতে নাই। ও। ওই। ও তো তোর বাদে দিলে। আপাতত তারে দিলাও, বাদে আমি আমার দিক লাগবো নে। আপাতত তারে দিয়া আনিলাও, আনিয়া ঘরর কাম কাজ চালাইলাও। ভাইসাব, ও কিতা কইলা তুমি, হি? সিরিয়াল ভাঙ্গিয়া আমি বিয়া করতাম, মানষে কিতা কইবো? গাঁওত তুমি মুখ দেখাইলায় কিলা? আমরা আইছইন রে, সিরিয়াল ভাঙ্গিয়া বিয়া করলে মানষে কিতা কইবো? আমার বিয়া আমি করমু, তোর বিয়া তুই করতে না। মানষে কি করে, মানষে কিতা মাততো রে? এই, ভাত কিতা এখন মানষে আইয়া রান্ধিয়া দেন নি? ভাইরে বা, আমি অখনো কুনু দিক লাগছি না, অখনো কুনু কায় কারবারও লাগছি না। আমি বউ চালাইমু কিলা, হি? বিয়া করলে তো বউর একটা কয় খরচ আছে। আব্বা, বুঝাও বা তুমি ভাইরে। দূর পাগল কানো, তুই খরচর চিন্তা কররে নি? বউর আত খরচ, তোর আত খরচ, যত ধরনর খরচ আছে, সবতা আমি আর আব্বায় দিবো। ওই দেখছো নি বা আব্বা, তুমার ফুয়া কত বড় পাগল অইছে, হে খরচর চিন্তা করের, আত খরচর চিন্তা করের, ইতা চিন্তা করিস না, তুই খালি বিয়াটা দিও না নি বা আব্বা। ইতা চিন্তা করা লাগতো না তোর, আত খরচর কুনু চিন্তাও নাই, যেহেতু মইনে করেও আছে, আমিও আছি, ইতার লাগি তুই আটকে গেলে। তবে রে বাবা, যেহেতু হে অনুমতি দিলাইছে, তুই রাজি অই যা। কারণ আমি চাই না ই ফুড়িটা আতছাড়া অই যাউক, কারণ ইলান ফুড়ি মিলানি মুশকিল। আব্বা, ভাইসাব, ইতান যেহেতু অত করি কইরায়, আমি কিন্তু রাজি অইলাম। তবে দেখিও, আমারে বিয়ার পরে কিন্তু ফাঁসাইও না, আত খরচ সব কিছু। না রে ভাই, লাগলে 1 বছরর খরচ আগে দিয়া রাখি দিমু তোর আতো। আচ্ছা, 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 যাই হোক, যাই হোক। আগে কইলে ভালা অইলো, অখন হঠাৎ করি। আচ্ছা, ঠিক আছে, আইউক, কুনু অসুবিধা নাই। আচ্ছা, আচ্ছা, ওকে, ওকে, ওকে। ওয়ালাইকুম সালাম। রুবি, ও বেটি। ও বেটি, মেহমান এক দেখি আইরাম আমরা। মেহমান? ও। খালা আইতা, না আফা? না বেটি, এরা কেউ নায়। অউ যে তোর লাগি এক সম্বন্ধ আইছিল না নি, বিয়ার আলাপ। অউ এরা আজকে আইবা আর কি। মেহমান আইতা? তারা হুট করি কেনে আইতা? আর আব্বা, ঘরো বাজার হাট তেমন নাই। আর তারা কয়জন আইতা? অউ তো এক বেড়াত ফালাই দিলে, ইখান তো ঠিক কথা। তারা কয়জন আইবা? ইখান তো তারা আমারে কইছে না। তে কয়জন আর আইবা? কইন্যা দেখাত আইবা, হয়তো দুই তিনজন অইবা, এর চেয়ে তো আর বেশি অইতো না। দুই তিনজন? দুই তিনজন কিবা চাইরজন পাঁচজন অইলে কাবার করতাম পারমু। এর চেয়ে বেশি যুদি আইন, তে আব্বা আমি পারতাম নায়। না, না, এর চেয়ে বেশি কেনে আইতা তে? কইন্যা দেখাত আইতা, ইখানো আর কতজন আইয়া কিতা করতা? অলাউ আইবা, এর চেয়ে বেশি আইতা না। আচ্ছা আব্বা, যাও। যা আছে ঘরো চাইর পাঁচজন মানুষ অইলে অইবো। আচ্ছা রে পুত, এক কাম করো, রেডি করিলাও, হ্যাঁ? আফা? কিতা অইছে তুমার? আমার সব তো শেষ। কিতা শেষ অই গেছে? মা, কিতা অইছে? ইয়া আল্লাহ। কিতা অইছে বাবা? কান্দিস না, ক, আব্বারে ক। কিতা অইছে? খুলিয়া কও না। ক বেটি, কিতা অইছে? আব্বা, তুমার দামান্দে আরোকবার বিয়া করিবো। ইয়া আল্লাহ, কিতা কয়? আচ্ছা, আব্বা। ইতা কিতা কও, আফা? আরে মন, আমার সংসার শেষ, আমার হক্কল শেষ। ই কিতা কস বে, হ্যাঁ? ইয়া আল্লাহ, এ তো কত ভালা মানষর ফুয়া, আর কি জাত ভক্তি ভক্তি তার মাঝে, বুঝছো নি? সব সময় তো কি মাতার থাকে, হ্যাঁ? ই কিতা করলো? আমি তো কুনতা বুঝরাম না। ওই বেটি, তোর লগে কিতা বিয়ার আগে কুনু বেজাল উজাল অইছে নি? কুনু কাইজ্জা করছো নি তুমরা? হা, ইলা তো করার কথা নায়। কিওর আব্বা? আমার লগে তো কুনু ঝামেলা নাই। তাইন তো এক সপ্তাহ থাকি বাড়িত আইন না। আজকে এক সপ্তাহ পরে বাড়িত আইছে। তাও বউ লইয়া আইছে। আব্বা, দেখরায় নি আব্বা, কি জাতর মাত মাতরা দুলাভাই, অউ কাম করবা, ই? ইটা জীবনে আমরা বিশ্বাস করার মতন নায়। কি ডাকাতি করলা? দেখরায় নি, দেখরায় নি? কত বড় বেইমানি আমার ফুরির লগে করতো পারলো, আর আমার লগে বেইমানি করতো পারলো, হ্যাঁ? কত মায়া করতাম তারে, আর তার আচার ব্যবহার দেখিয়া তো আমি মুগ্ধ আছলাম। আমি কিন্তু তারে আর ছাড়তাম না, তার আচার ব্যবহার দি আমি আর চাইতাম না। আমি দেখিয়া তুমি কিলা ই কাম করলো। ও আফা, একটা কথা বুঝলাম না, তাইন তুমার লগে কুনু সমস্যা অইছে না, তে কিতার লাগি বিয়া কইরা লইয়া আইলা? কুনু সমস্যা অইছে না বইন, তাইন বিয়া করি লইয়া আইয়া কইরা, আমি বুঝি একলা বাড়ি একলা ঘরো থাকি, ইতার লাগি তাইন আরোখান বিয়া করি লইয়া আইছে। দেখরায় নি আব্বা, হি? কত বড় সাহস দুলাভাই। ইটা একটা সুতা পাইছে, একলা বাড়ি একলা ঘরো থাকে আমার ফুরি, ইখানে এমনে কইছে, কিন্তু বিয়া যে কিতার লাগি করলো, আমি তারে দেখিয়া দিমু, তুই কান্দিস না রে। কোন গলাত ধইরা কইবা? ওই, ওই। আব্বা, আব্বা, যেলানি অউক, তুমি একটা কিছু করো, আব্বা। অবশ্যই করমু বেটি, ইটা কিতা মাতস তুই? এ আমার ফুরির উপরে অতিন তুললি তো, অত বড় সাহসে পাইলো কই? কে তারে দিল অত বড় সাহস? আমি ইগু দেখিয়া দিমু না? ও আব্বা, তুমি সকাল যাও, যে ফুরিরে আনছো, অউ ফুরির চুল মুঠিত ধইরা বিদায় কইরা আমার বইনরে, আমার বইনর সংসার আবার দিয়াও। ওই বেটি, চুল মুঠিত ধরমু কি মাটির তলে গাড়মু, ইখান তো আমি বুঝি। আগে আমি তারে দেখমু, হে তে অত বড় সাহস পাইলো কই তুমি? হ্যাঁ? এই বেটি, আচ্ছা, আরেকটা কথা কই রে ফুত। ফুরিরে তুই জিগাইছলে নি? ফুরি যে বিয়া বইলো, ফুরি জানে না নি? তারপরে যে তার বউ আছে, ইতা আছে, ফুরি জানে না নি কা? না, আব্বা, তাই ইতা জানে না। এর লাগি তাইন ঘরর ভিতরেও ঢুকের না। আমি বাড়ির উঠানো থুইয়া আইছি আব্বা। অইছে, তুমি কান্দাকান বন্ধ করো আব্বা। তুমি সকাল যাও রে বা। যাও গিয়া দুলাভাইরে কথা ভালা করি জিকাইয়া ও ফুড়িগুতারে বিদায় করি দাও। দেখরায়নি, দেখরায়নি, কত বড় বেইমানি করছে। আমার ফুড়ির লগে বেইমানি করছে, হউ ফুড়ির লগে বেইমানি করছে। আমি তার বেইমানি যদি ছাড়াইতাম পারি না, আমার নাম ইরম নায়। আয় যাই, আয় জলদি আয়, অখন যাইমু আমি তার বাড়ি। ও আল্লাহ, আল্লাহ, তুমি যেমনে পারো আমারে ই আজাব থাকি বাঁচাও, রক্ষা করো আমারে। আমার আর ই আজাব ভালা লাগে না, আমার দম বন্ধ অইয়া আইলো। দেখো চাই, কানতে কানতে একবারে নদী নালা বাসাই দিলা, শেষ অই গেছে, গলাও উঠে গেছে, ধরো পানি খাও। চুপ কর বেইমান, তুই আমার লগে জীবনেও মাতবে না। আল্লাহ মালিক, কিতা লাগি যে এখান কথা তুমি বুঝো না, একবারে সহজ ভাবে নেও কিনা এখানে মানিয়া। আমি যদি তুমার লগে বেইমানি না করতাম, তো আমি তুমারে বিয়াও করতাম পারলাম না। গো বেইমান কুনানর। হায় রে হায়, তুমি আমারে বেইমান ডাকো আর ইমানদার ডাকো, কুনু সমস্যা নাই। আগে ঘুরাও, আগে ঘুরাও, ঘুরাও। কার ঘরো আমি যাইতাম? হি? কার ঘরো মানে? আমার ঘরো, আমার ঘরো তুমি যাইতায়। আমার পক্ষে সম্ভব নায়। আমি একটা ফুড়ি অইয়া আর একটা ফুড়ির জীবন নষ্ট করতে পারতাম নায়। তুমি দেখছো না নি? ই বাড়িত আইতে না অইতে বড় আফা বাড়ি থাকি বারাইয়া গেছইন গি। আমি একটা জিনিস বুঝতাম পাররাম না, কিতারে তুমরা আমারে খালি ফেসাও, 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 ফেসাও। ইনো জীবন নষ্ট অওয়ার কিতা আছে? আমারে অখন তা কও চাই তুমি। ইনো জীবন নষ্ট অওয়ার কিচ্ছু নাই। তুমি আবে যাবে বেকার টেনশন করিয়া নিজরে তুমি অস্থির করিও না। তুমি ঘরো আও। বিয়া করিয়া আনিলিছি, অত শেষ। আর মিছা মাতিছি খালি, আর কিচ্ছু না। একটা কথা কই, যদি আজকে তুমি যে কামটা করছো, অউ সেম কামটা যদি বড় আফায় করতা, তখন তুমি কিতা করলায় অনে? তুমারে বিয়া করি আনলাম নে, বাদে আরোখান বিয়া করি আমি আনলাম নে। আমার দুই বেটির দরকার, কারণ এক বেটি বাড়িত রাখতাম না, রিস্ক। আমি কিতা কইছি তুমি বুঝছো না। তুমি যে কাম করছো, সেম কাম যদি বড় আফায় করতা, সেম যদি তাইন আরেকটা বিয়া করি বেটা এগু বাড়িত লইয়া আইতা, তখন তুমি কিতা করলায় অনে? কাটিয়া একবারে টুকরা টুকরা piece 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 করি ফালাই দিলাম নে। কেনে? আমি জামাই থাকতে কেনে তাই আরোগু জামাই ধরতো? কিতা লাগি? কুনু সময় নাই। একবারে গাঙ্গেদি ভাসাই দিলাম কাটিয়া। বাহ, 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 বাহ। নিজের বালা ষোলো আনা নানি? তুমি বেটি বাড়িত লইয়া আইছো, এবলা কিতা আমরার জীবন নষ্ট অইছে না? আর আব্বা আফায় যদি আরেকখান বিয়া করতা, তে তুমি কাটিয়া পিস পিস করলায় অনে। সেম কাম নানি অখন তুমার লগে করা উচিত। আবার দোসাই, পিছেদি তাকাইতে নাই। পিছেদি তুমি তো গিয়া আইছো, আর পিছেদি চাইতায় না। যেখান অইবার অই গেছে, যেটা অইবার অই গেছে, শেষ। ইটা নসিব আর তকদিরর কথা, শেষ। আইও, আইও, ঘরো আইও, আইও, আল্লাহ রাস্তে ঘরো আইও, দুই ভাই খালি খান। আচ্ছা, ঠিক আছে। কইরায় তো যাওয়ার অই গেছে। ওই, ওই, বাদ দিলাইতাম। বাদ দিলাম। তুমি আমারে বালা পাও নি? ওই। সত্যি ভালোবাসো? অবশ্যই, তুমারে এমন ভালোবাসি, আমার মন থেকে, আমার জীবন থেকে আরো বেশি তুমারে আমি বালা পাই। কেনে, কিতা অইছে? তুমি আমার একটা কথা রাখবায় নি? 100টা রাখমু, 100 বার রাখমু আমি। ইটা কিতা মাতো তুমি? তুমারে বালা পাই তুমিও করছি। আমার মাথাত আত দিয়া কও। এই, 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 বেইমান অইয়া মরবে, শালা, তুমিও বেইমান অইয়া মরবে, মাথাত ছুইতাম কেনে? কও, রাখমু, রাখমু, তুমি মুখ দি কইছো, তাইলে আমি তো রাখমু। তুমি আমার বাপর বাড়ি আমারে নিয়া দিয়াও, এখন এই মুহূর্তে। আইলে নে রে, ই কথা আমি রাখতাম পারতাম না। জীবনও নাই, কুনুদিনও নাই। আমার জান গেলে, দম গেলে আমি পারতাম না, সম্ভব নাই। তুমি অন্য কিছু কও, আমি পারমু, কিন্তু ইখান পারতাম না, কারণ আমি তুমারে বালা পাই বিয়া করছি, তো তুমারে বালা পাই মন তনে। দেখো না, বড় বেটি গেছে গিয়া, এর বাদে আমার গাত লাগের না, তুমি আছো, এর লাগি কষ্ট লাগে বিধায় তো আমি আইছি গেলাসো পানি লইয়া, তুমি ঘরো আও। আও, ইটা বাদ দেও, ঘরো আও। ও আল্লাহ রে বা, তুমি কোন পরীক্ষার মাঝে আমারে ফালাইলায়? না আমি অবায় যাইরা আইতাম পাররাম, না অবায় যাইতে পাররাম। আমি এখন কিতা করতাম? তুমি একটা রাস্তা দেখাও আল্লাহ। ঘরো আত লামাও, দোয়া করো। তুমার তো নসিবো তকদিরো ন, তুমি আমার নসিবো, তুমার দেখো ন। এর লাগি তুমি অনো আইছো, রাস্তা আর কিতা দেখাইতা? এখন খালি ধৈর্য ধরতায়, রাগেজ করতায়, সুন্দর জীবন। আচ্ছা গো মাই, কুন বালা আইবা, ইতা কুনতা কইয়া গেছইন নি? জি না, কুন সময় আইবা ইখান তো কইয়া গেছইন না, কিন্তু আফার বাড়ি বেশি দূরই নায়, আইবা, বেশি লেট অইতো নায়। আব্বা, কিতা করতাম? কইছইন যখন একটু বই, বইয়া অপেক্ষা করি, বেচারা হয়তো জরুরি কুনু কাম অইতো পারে, এর লাগি তো গেছইন, আমি যাওয়ার কথা নায়, বা বই একটু। এমন বাটে ঘুমটা দিছে, মুখ কান তো দেখি। আরে বাবা রে, অত সকাল দেখিলিতায় নি, হে? কি দেখো, যেমন কি অত হস্ত অইছে আর কি। বও একটু, ধৈর্য ধরো। আপনারা একটু বউক্কা, আপনারারে চা দেইরাম। আচ্ছা রে বাবা, আচ্ছা আর বও, কইছইন যখন একটু বই। কিতা রে বউ, কিতা বুঝো বাড়িঘর দেখিয়া? বাড়িঘর বার ঘর তো ঠিক আছে, কিন্তু ভিতরর তো খবর এখনো জানতাম না। ওরে বাবা রে, ভিতরর খবর জানরায় না। তান তো ইট চাইর খান লাগাইল আছে, তুমার ঘরো কিতা লাগাইল আছে? ইট আছে নি? মাটির ঘর উন্দো ইয়া হামানি লাগে, ইটা তো নাই, পাক্কা করি খান বানাইয়া রাখছে, এর মাঝেও তুমার মন ভরের না নি? হায় রে কপাল রে। ভাই, কিতা মাতো রে বা, বরাবরও দেখিয়া আইরাম। সারা দুনিয়াত, সারা জগতো দেখিয়া আইরাম, সব সময় কইনার বাড়িআলা একটু ধনী থাকইন, আর দামান্দর বাড়ি একটু গরিব থাকইন, বুঝো না? তে তো নিয়মও ধরিয়া আইছে, মূলতও ধরিয়া আইছে, নয়া করি কিতা খাইতে? ইখান তো রে বাবা ঠিক আছে, কিন্তু তুমি নু কইরায় ভিতর দেখতায়, তুমি কইতায় আছলায় আলহামদুলিল্লাহ, এর বাদেও তো আমারটা কিন্তু বিচারা উন্নত। বুঝলাম না আব্বা, বুঝলাম না ভাইসাব, বিয়া করতাম আমি, আমারে জিকাইতায়, তুমিতাইন দুইওজনে দেখি মাতামাতি লাগাই দিলায়, হে? বিয়া কিতা তুমিতাইন করতায় নি? ও বেটা, তুমারে কিতা জিকাইতাম? ও ফুত, তুমি তো খালি বিয়াখান করবায়, খরচ তো সারা আমরা চালাইমু। তুমার বউর খরচ, তুমার খরচ, তুমি তো না করছো যে তুমি খরচ চালাইতায় পারতায় না, তে তো আমরাও মাততে অইবো, আমরাও বুঝতে অইবো। কিতা কই বেটা? ওরে বাবা রে, হুনরায় নি ভাইসাব, হি? বিয়া করাইবার আগে আব্বায় খুটা দেওয়া শুরু করিছইন। আব্বা, আমি বিয়া করতাম নায়, ভাইসাব, ইলা অইলে আমি বিয়া করতাম নায়। বিয়ার পরে কিতা করবায় বুঝ পাইরায় নি? ওরে ভাই, খাইতে অইলে তো কিছু হজম করা লাগবো না কিতা? বাবা, আমি কিন্তু ইচ্ছা করি রাজি অইছিলাম না, তুমিতাইন জুরে রাজি করাইছো। আচ্ছা, অইছে, দেখা যাইবো নে। আব্বা মাতিও না রে এগুলো। বাপ রে বাপ, খাইও লাইতায়, চলিও যাইতায়, ফিরিও যাইতায়, পকেট খরচও দিতায়, কি আর কথা দোকানে সহ্য করতে পারে না। আস্তে মাতো, বাবা, বাবা। না, মানষে হুনলে আর কিতা করবো? অখন তাইন রাজি অইছইন, তাইন পদো উঠি গেছইন, বাপ রে বাপ। অখন তো নগি তুমি সবটা আমার সম্পদ দিলে, এমনি তুমার নামে লেখিয়া, তুমি যেটা মনে চায় ওটা করবায়। হ্যাঁ? বাবা, হুনো, আমরা কিন্তু তুমার বউ চালাইতাম, মূলত ওই কথা দিছি, ঠিক আছে না? কারণ আমরা কথা দুই এখান হুনাও লাগবো, মাঝে মাঝে আমরা মাত হুনে নাড়া ধরাই। জেলা বালা। তোর সবটা বেগো রাখি দে, সবটা রাখি দে। আমি সবটা ছাড়িয়া তুমি যাইতায় কি কেনে? আমি তোরে কয়বার কইতাম, আমি একটা ফুড়ি অইয়া আরেকটা ফুড়ির জীবন আমি নষ্ট করতে পারতাম না, আমার পক্ষে সম্ভব না। মাই গো, আমি যেখান হুনলাম আর যেখান বুঝলাম, তোর কথা তো হুনলাম, ফুড়ির কথা তো হুনলাম, কিন্তু তো দেখলাম ফুড়ির কুনু দোষ নাই। আয় চাই দেখি আমার লগে, দেখি গিয়া কিতা করা যায়, আয়। আর পাররাম না রে বাবা, তেল মারতে মারতে আমার একবার আতো বেদনা অই গেছে। ঘরো যাইবে নি না যাইতে না, অত সময় কিন্তু সুন্দর করি কইছি, মিঠা মুখে কইছি, বালা একটা কইছি নাকি? এখন কিন্তু রবিশ উল্টাই দেওয়া। ঘরো যাইবে না যাইতে না, আমার এখান কথা কই দে। জীবনেও যাইতাম না। এই, এই, ইবায় ফাঁক দিস না, ওবায় ফাঁক দে, ওবায় ফাঁক দে। তোর চেহারাখান দেখি দে, ফাঁক দে ওবায়। বইন গো, তুমার সংসার তুমিও গছিয়া নেও। ও বইন, আমি যদি জানতাম না নি যে ই ঘরো আমার হতিন আছে, জীবনে আমি বিয়া বইলাম না নে, আর আমার বাপেও দিলা না অনে। ই বেইমানে আমার বাপর কাছে এমন ভাবে নাটক সাজাইয়া কইছে আর এমন ভাবে অভিনয় করছে, আমার আব্বায় মনে করছে খুব ভালা মানুষ। কিন্তু এই যে একটা বিশ্বাসঘাতক বেইমান, আমি জানতাম না গো বইন, আমারে তুমি মাফ করি দেও। মাই গো, তুমি আমরার গেছে মাফ চাওয়া লাগতো নায়, আমি বুঝতাম পারছি। এই শয়তানের বাচ্চায় তুমারে ফুসলাইয়া ফাসলাইয়া লইয়া আইছে। নিমরা বিলাই ফর খাইবার জম হারামজাদা। আব্বা, আব্বা, আমি অখন কিতা করতাম আব্বা? তুমার কিচ্ছু করা লাগতো না বইন, যা করা লাগে আমি করমু। আমি শয়তানর সংসার করতাম নায়, আর আমি এই মুহূর্তে ই বাড়ি থাকি যাইমু, আর সব হিসাব নিসাব আমার আব্বারে লইয়া আমি কালকে আইরাম। আসো এই বাড়ি তুমার আব্বারে লইয়া। জি। আমি অনো থাকমু, আমি তুমার আরক বাপ, তুমার হিসাব আমি কড়ায় গন্ডা লইয়া ছাড়মু তার গুস্তনি। আমারে বুয়াত থইবে অনো গিয়া। এই, সীমা, সীমা, সীমা। এই, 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 রুমা, রুমা, সীমা, সীমা, সীমা। এই, কত বড় সাহস চিন্তা কররায় নি? আমার ফুরির জীবন নষ্ট করি আরেকটা ফুরির জীবন নষ্ট করে। এই, আমার ফুরি তোরে কিতা করছে? কি অসুখে দিছিল আমার ফুরি তোরে? কিতা দিছিল না? আমার ফুরির গেছে কিতা নাই তুই যে আরো বিয়া করলে? আমারে জানাইছলে একবার? বলে আমার ফুরি তোর লগে অতা করে, অতা করে। হ্যাঁ? আমার সাথে কোনো সমস্যা নাই আব্বা। আমি হঠাৎ করে এই কামটা কিতা করলাম? এই, ইবার শ্বাস কিতা? আমার ফুরবো গেছে কি? সব গালি বালাই দিমু, আবার যদি ফুরবো কই, ফুরবো কইবে, ফুরবো কইবে। আগ বেটির বাপরে লইয়া, তখন দেখবে কত দামে কত চাউল। বুঝলাম না, আপনে দেখি আইয়া মস্তানি শুরু করি ফালাই দিছইন, মাইরধর শুরু করি আরম্ভ করছইন আপনে। আমি কিচ্ছু বুঝতাম পারলাম না। আমি যে আপনার দামান, আপনে কিতা ইখান ভুলি গেছইন নি? আপনে হউর অইয়া আমারে দামান্দর উপরে আত তুলইন আপনে। কিতা অনেক ঠাসর মারছইন, অনেক ঠাসর মারছইন আপনে আমারে। এই শয়তানের ঘরর শয়তান, এই তুই যে কইলে তুই দামান, দামান তো অখনো আমার চকুত আছস দামান, কিন্তু যদি আর উল্টা পাল্টা করবে, তে কিন্তু তোরে দামান করি আর পারতাম না। অখন আমার সময় নাই, আমার বাড়িত মেহমান আইরা, এর লাগি কুন্তা মাতলাম না। আমার ফুরিরে থইয়া গেলাম, তোরে কাইল মাতমু ফুরির বাপরে লইয়া আইলে, তখন বুঝবে তুই দামান না আর কিতা। আমার চৌসম বদলাইতা না করি দিলাম, খবরদার। যা ঘরো যা, ঘরো যা। আব্বু, আমি থাকতাম নি? তোরে তো থাকবার লাগি লইয়া আইলাম, কিতা ইনো তোরে ডঙ্গনি বিয়া দিছি, তার গেছে থাকতাম নি কেন কস কিতা তুই? আবার যা, অনো যা, ঘরো যা, আমার বাড়িত মেহমান, আমি যাইরাম, আমি যাইরাম আর আইরাম, খবরদার। আর যদি কুন্তা অয় তে আমারে ফোন দিস, তুই ঘর তনি বারাইস না। আমি যাইরাম, খবরদার, আর কুনু নুয়ার মাত আমার ফুরির লগে মাতবা না, না করি দিলাম। বুঝলি? অত ভালা পাইতাম বেটা তোরে, অত ভালা পাইতাম। আমার জান তুনি বেশি ভালা পাইতাম তোরে। অখান খালি কইয়া গেলাম। ও ভাই, আর গো। এরে, বাক্কা সময় তো বাহার চাইলাম, বাহার চাইতে চাইতে আর ভালা লাগে না, গাঁওও দেখিলিলাম আটিয়া, বুঝছো নি? এখন আমরা যাইরাম গিয়া, আর তুমার আব্বা আইলে কইও আমরা আরেকদিন আইমু, বুঝছো নি? জি, আচ্ছা। তে আর গেলাম গিয়া। ওয়ালাইকুম সালাম। ইয়া, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া, আমরা তো রওনা দিলাইছলাম যে ইয়া আল্লাহ। করতে করতে। ভাই, বেজারি অইলো না, আমার ও বড় ফুরির বাড়িত একটা গন্ডগোল অইছিল, একটু লেট অই গেছে আমার, উড়াউড়ি করি উঠতাম পারছি না। কই বেটি ভূত, বুকা বুকা। চাও দিছো নি বেটি? ওই, ওই, চাও খাইছি তো আপনার। চাও খাইয়া আস্তা গাঁও আটিয়া আচ্ছা, দেখিলিছি। একটা চেয়ার আনি, বুকা বুকা। ঘটনা অইছে, ইয়া, দেখো, বাইক গো দেখো, ও দেখো, ও যাইতাম গিয়া আস্তা। ই ছাড়া ইয়া দিও। এমন এক ঘটনা ঘটছে, কিতা কইতাম আপনারে, কউক্কা, উঠতাম পারি না, শেষও করতাম পারি না। বুকা না, আসলে, ও, কইতাম চাইরাম যে আমরা বাক্কা সময় ধরি অপেক্ষা করছি, বুঝছো নি? গাঁও আটিয়া দেখিলিছি। ও ফুড়ির বাড়ি কিতা কুনু যায় ঝামেলা অইছে নাকি? ইয়া আল্লাহ, যায় ঝামেলা কইরা নি, বড় ধরনের একটা ঝামেলা অইছে, কিন্তু আপনারা নয়া কুটুম কইতাম পারলাম না, কিতা যে ঝামেলা অইছে। আব্বা, তে আর আমরা যাওয়ার পালা, হুক্কা দেখাইলিতা আর কি, দেখাইলে আমরা গেলাম গেন। ও, ওই, ওই, ও, ফুড়ি আচ্ছা, দেখাইলাম। চা নাস্তা খাইছইন নি তে আপনারা? ওই, ওই, ইতা খানি উনি শেষ। কইলাম না রে, বহু সময় ধরি অপেক্ষা করা। অখন যদি দয়া করি ফুড়ি গিতারে ওই না, দেখাইলিতা। দেখাইলিমু ইনশাআল্লাহ। হাজাইয়া ফারাইয়া দেখাইরাম, আমরা যেলা আছি। না, না, দরকার নাই হাজানি ফাড়ানির, আমার যেলা আছে, ওলাউ আমি দেখতাম চাইরাম, বুঝছইন নি? আচ্ছা, তে আর আনিলাই ফুড়িরে না কিতা? ওই। আচ্ছা, তে 2 মিনিট বউক্কা। আচ্ছা, আচ্ছা, আল্লাহ। কই বেটি ভূত? ও বেটি। আমার যে বিয়াই যে, তাইন মানুষ খারাপ নায়, মানুষ খুব ভালা মানুষ, বুঝছইন? সত্তার বাদে তানে যেলা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও গো ভাই, বও, বও, বও। ও বেটি, দেখি মুখখান। একটু তুলা দোসাইন গো ভাই। মাশাআল্লাহ, মাশাআল্লাহ। দেখো রে বউ, দেখো। দেখো, কইছলাম না নি, আসমানর পরি ফেল, আমার চয়েস খারাপ নায়। আচ্ছা ভাইসাব। ভাই রে বউ, দিতাম তো ফুড়ি বিয়া ঠিক আছে। বেটি ভাতিজি তো শিয়ান অইলো, মাথাত থাকে যে বিয়া দিলাইতাম, ওই, করতে ওই। দিলাইলে দায়িত্ব শেষ অইগেলো। কিন্তু দিলাইলে তো একবারে আতুর অইযিমু আমি। আমার আর ঘরো কেউ নাই, অউ রান্দা বাড়া আমার নিজে করতাম অইবো, নিজে খাইতাম অইবো। ইয়া আল্লাহ, ই দুঃখখান কেনে তুললা ভাইসাব? অউ পথর পথিক তো আমিও। আমার ফুড়িরে 2 দিন অইছে বিয়া দিছি, বুঝছো নি? আমার ফুড়িগু যাইতো আমার ঘরখান খালি, অউ যে রান্দা বাড়া আজকে, গত কালকে চুলার মাঝে ফু দিতে দিতে নিজে আগুইনও তুলতাম পারি না। অখন কই ফুয়ার বউ এগু দুদিন ঘরো থাকে, রান্দিয়া বাড়িয়া তো খাবাইতো তো পারবো চাইরটা, বুঝছো নি? আর বালা ফুড়ি দরকার আমার। জিও, জিও, জিও। আপনার তো আর ফুয়াইন আছে। আব্বা, মাত কথা মাতিলে কেন যায়? আমরা তো পছন্দ অইছে। ও, ওই, মাত কথা মাতিলিতাম, তে মাতউক্কা। ও, ঠিক আছে, মাততাম তো। তবে দামান কুন বেটা? এখনো তো চিনলাম না, পরিচয় দেউক্কা। আয় রে বাবু, আপনে অখনো দামান কুন বেটা এখনো চিনছেন না? দেখি চাইন, আপনে চিনইন নি? দেখউক্কা, বালা করি দেখউক্কা চাই। দামান দে আমি, আমি তান বড় ফুয়া। ও ভাই, মইনি কিতা কও, মইনি, ই কিতা কস? ভাইসাব, ই কিতা কও বুয়া? হ্যাঁ? কিতা? কিচ্ছু বুঝলাম না। কিতা কইতা? আমি তোর ভাইসাব নানি? তো? জিকার করছইন দামান কে, বড় ভাই আমি নানি? তো আমার কথা কইতা। বড় ভাই ইলা করি তুমি অখন আমারে গোল দিতায় আছলায় নি, ওলা? চুপ কর। মাশাআল্লাহ, মাশাআল্লাহ। দামান আমার পছন্দ অইছে। অইছে নি, মাত কথা, জিও। তে বেটিরে ঘরো পাঠাই দিতা। তে যাও গো মাই, তুমি ঘরো। যাও গো। ও বেটি, খাড়াও। ও, তাহলে আচ্ছা, যাও গো, যাও গো। যাও, ঘরো যাও। তে আর মাত কথা। মাত কথা আর কিতা, যেহেতু দামান তো আপনার পছন্দ লাগি গেছে। জি। আর যে কইনা বেটিও আমার তো পছন্দ, তো পয়লা থাকি আমার পছন্দ। জি, জি। আর দিন তারিখ একটা ঠিক করিলে তা কিতা? জি, আচ্ছা, আপনে যেলা কইন না। আব্বা, মাত কথা আর মাতিলিরা বুঝলাম না, আমার কিতা অইবো, হ্যাঁ? ও বেটা, তুমার কিতা তো মাত কথা মাতরা হুনতা না রে, তুমার কিতা? তুমি তো বিদেশ যাইবায় গিয়া, তো আমরা সব জানে, মইনে তো কইছে দিব তুমারে। জি। গেল যেটা লাগে, কুনুখানো আটকিতায় না বেটা, তুমি যে দেশে দেখি। ই কিতা আমার পুত্র গুরু বেটা? ওই, ওই, জি, জি। বিদেশ যাইতো কি কইতে ও, লইয়া, ও, বুঝছি, বুঝছি। দেখিলাম, কেউ অসুখ তো দিলে। আর মাতিস না রে, আব্বা, আব্বা, কইস না, আল্লাহ মাবুদ। ওরে বাবা, বেইমান, বেইমান, বেইমান। এই শব্দটা হুনতে হুনতে আমার কানো অখন খেরা লাগি গেছে। আর হুনতে ভালা লাগে না, তিতা লাগে এই শব্দটা অখন, বিরক্ত লাগে আর কি। তুমিও ডাকো বেইমান, হাউকে ডাকো বেইমান। আমি কিতা এমন বেইমানি করছি? বেইমানি এমন কিতা তুমার তানো মহাশাস্তি অইছে? আমার কথা কও চাই তুমি। কিতা? তুমি বেইমানি করছো না? তুমি অউ ফুড়িরে কইছলায় নি যে তুমার ঘরো আরেকখান বউ আছে? আর আমারে কইছলায় নি যে তুমি একটা বিয়া করি লইয়া আইরায়? আবার কয় বেইমানি করছি না। ও ফিরুজা, তুমি কেনে বুঝো না, খালি বাইচ্চাইন্তর লাখান ফেংসামি করি খালি কান্দরায়, বুঝছো নি? আর ফেউরামি কররায়। আমি তো তুমার উপকার করাত গেছি, তুমার উপকার করছি না নি, কও চাই। তুমি একলা বাড়ি, একলা ঘরো, তুমি একলা পড়ি থাকো, কুন সময় কুন ঘটনা, দুর্ঘটনা, কে কিতা জানে, আল্লায় কইতে পারতো না, কও চাই তুমি। আমি তুমারে একলা থইয়া যাই গি বাড়িত, তুমার উপকার করলাম, মানে কিতা আমার অপকার অই গেছে নি? চুপ কর বেইমান, আবার মাতরে নি। কুনু জাগাত হুনছস নি তুই যে বউয়ে তার জামাইর ভাগ অন্য কেউরে দিলায়? ইয়া আল্লাহ, ওয়াই চাও, ও হুনো। দূর হ। বাইচ্চা দোলা খালি কান্দে। বুঝা যার হিগে যেমন আমার অর্ধেক কাটিয়া লইয়া যাইবো গি, হায় রে, হায়, পাইতায় নায় রে। দূর হ, ইতা বুকামি মাত মাতো, সিধামি মাত মাত। আমি যেলা আছি, আমি তো তো আছি, কুনু ক্ষতি নাই, কুনু কষ্ট নাই, মাইনা নেও গি, সবটা সৎ, খালি কাইন্দো না। আমি কুনু মতেও পারতাম না, আমি কুনুদিনও মানিয়া নিতাম না। দেখো, তুমার কাছে আমি অনুরোধ করলাম, আমার বউর আকল আছে, সোনা মনা, কাইন্দো না, খালি কাইন্দো না, কাইন্দো না, আকল আছে, বউ, তুমি মানিলাও। আব্বা, ইবা দেখো, আমার শরম করের, আব্বা এমনে আইয়া আমারে মারছইন, আমার দুইটা চড় মারছইন, আমার এমনে শরম করের। আইতা মারতাম, আমার নিজর কাছেও খারাপ লাগে, বুঝছো নি? তুমার অখান শরম করের না নি? কত বড় কাম করছো, অউ কাম করার সময় তুমার শরম করছে না নি? আর আব্বা আইয়া তুমারে মারছে, অখান তুমার শরম করের? ভাই, বুঝছো না, বোনো, তুমার জুড়াত তুমার আত টানো, তুমি মানিলাও, আব্বারে বুঝাইলিও। আর না, ইতা মাত মাততাম না। কই, আমরার মাঝে আমরারটা শেষ অই গেছে তো, আমরা বুঝা নিছি, আমরা এখন অন্যরে বুঝাইলিছি। আমি মিছা মাততে পারতাম না, কুনু মানছি না, আমি কুনু বুঝছি না। আহা, পারবায়, মানে তুমি বেশি মাতিও না, আব্বারে আইতে দাও। ও কাম কুকাম তো করছো, তো আবার ধরবায় না। ইয়াল্লা, আমি তোর জামাই বে, আমি তোর জামাই। বিয়া করছি তো, বউ। ও বেটির জামাই আমার। হাউরে জামাই, তুমারও জামাই, তুমি তুমার পয়লা বউ, তুমার অধিকার আছে বেশি। এর লাগি তুমি এলা কইতে পারবায় দোকান, সমস্যা নাই। একদম না, সোনা বউ, আমার আকল আছে, লক্ষ্মী। আরে, আমার আর সাথে না, যেলা আছো অলান বই থাকো। আব্বা আওয়া পর্যন্ত অপেক্ষা করো। ইয়াল্লা, এর মাইর করবা? আমার মাইর করবা? যেটা খুশি ওটা করবা, যেখান করবা, আব্বা ঠিক করবা। এ, তুমার জামাইরে তুমার সামনে মারবা মানষে, তুমি কিলা মুখ বুজি সহ্য করবা কিলা? মানষে কি মারবো? আব্বা মারবো, যেখান করবা, বেশি করে মারবো। মারবা। এরা বেশি মাতিও না, চুপচাপ করে নিয়ে তুমার শরীলো আমারে আত দিবার দেও না, বুঝা যায় যেমন আমি লাগাবাড়ির বেটা, লাগা গাঁওর বেটা, বুঝা যায়। তুমি লাগাবাড়ির বেটা তো, ও ভাই, ও বেটি শরীলো কি আত দাও? আব্বা, আব্বা। কিতা বেটা? মাতো না কেনে বা, তুমার ফুয়া যে ও যে বেইমানিটা করা উচিত অইছে নি? এই, কিতা বেইমানি করছে? কিতা বেইমানি করছে? আব্বা, তুমি জানো না? এই, হুন, আমার কথা হুন। তুমার কথা কিতা হুনতাম? তুমি একটা বেইমান, নগদ পল্টি লইলিছো। আর আব্বা, তুমি কিলা ই কামটা করলা? তুমার ফুয়ার লগে অইয়া তুমি নাচ মারলা, হে? তুমি রাজি অইলায় কিলা বা? তুমি না আমারে বুঝাইলায়। এই, তুই মুখ বন্ধ কর। আব্বার মাতাস কিতা? সবতার বাদে হুন। আমার আসলে বিবেকে খুব বাধা দেয় যে সিরিয়াল ভাঙ্গিয়া বিয়া করতাম, সিরিয়াল ভাঙ্গিয়া বিয়া করতাম, সবতার বাদে অইলো গি গাঁও। তো আব্বায় মুখ দেখাইতা না নি, আমরা তো মুখ দেখাইতাম না। আমার সবতার বাদে আমার মান সম্মান লাগবো, এটাতে আমি বালা কাম করছি। আব্বা, কিতা বা আমি ঠিক করছি না নি? একবারে ঠিক করছস, একবারে ঠিক। মইনে তো একবারে ঠিক কাম করছে। সিরিয়াল ভাঙ্গিয়া কিতা লাগি বিয়া করতে? ভাঙ্গিয়া বিয়া লাগিও যাই গেছইন তাইন। তুমি বুঝছো না নি আব্বা? কইন্যা দেখিয়া তানর মাথা জাগাত নাই, কইন্যা দেখিয়া তানর হুশ উড়ি গেছে, এর লাগি তাইন পাগল অই গেছইন। আচ্ছা আব্বা, আমারে বিদেশ পাঠাইতা নায় নি? তুমার কিগু বিদেশ আছে আমারে বিদেশ পাঠাইতা? টিকেটর টেকার লাগি আটকায়। হি? তুমার কিগে পাঠাইতা আমারে বিদেশ? আল্লাহ মাবুদ, একটা কথার কথা কইলাম, ইখান যদি নিলে কই না, তে ওটা খাওয়া খেতে কোনো কইতাম নি। তো ওগুরে দেখানিত লইয়া, হগুরে রাজি অই গেছে, হগুরে কথা হুনতো আছিল। হুনতো মানছে, ওই হুনতো আমার ভাইসাবর বিষয় হুনতো। মাতিস না। ভাই, পয়লা হুরু ভাই মন কথা বুঝছইন না, আব্বা কইছইন। হুরু ভাই আশা দিয়া কিলা নৈরাশা করলা? পয়লা তো তুইও রাজি অইছস না, তুই তো খরচ ফালাই দিছস আমরার গালর উপরে। তুই এক মাত মাতিরে, বুঝছস নি? আচ্ছা, ঠিক আছে। এই, আব্বা, জিগা কর তারে। তারে জিগা করো, এখন কিতা বউর খরচ চালাইতে পারবো নি, আত খরচ চালাইতে পারবো নি, আমরা কুন্তা দিতাম পারতাম না, পারবে নি? পারতাম না কেনে? পারমু, সবতা পারমু। বউ যখন আমার, চালাইতে তো অইবো আমার। আব্বা, তুমি মাতো, মাতো। আমি রাজি, সমস্যা নাই, বুঝছো নি? হ্যাঁ? আব্বা, ও কিতা মাতে? ও কিতা মাতে? হেনু এখন খরচ চালাইতে পারবো কই? এই তুই টেকা পাইবো কই? আমি কালকে থেকে কামো যাইমু দরকার। চাকরি যাইমু, অসুবিধা আছে নি? বউ পালতে অইলে তো যাইতে অইবো। এরে বাপ রে বাপ! পয়লা যে কাটিংর মাত মাতলে রে বেটা, তুই চালাইতে পারে না, তুই শর্ত দিছস আমরারে যে আমরা যদি চালাইয়া নিতাম পারি, তে তুই বিয়া করবে, আর নাইলে না তোরে চালাই। ওখান থেকে হকলতা করতে পারবে। মাথা খারাপ অইছে নি? আমি যার এগুরে দেখাই আনছি, এখন যার আর এগুর কথা মাতমু না নি, আমারে দুই জবান বানাইতে না নি, আর একজনের গেছে। ও আব্বা, যখন যাওয়ার আগে তুমি দুই জবান করতে পারছো, তো এখন করো, এই, এখন সপ্তাহ বাজে, গাঁওর মান সম্মান আছে না, আমার মান সম্মান আছে না, আব্বার মান সম্মান আছে না, আট, উদয় গেছে বিয়া করার লাগিয়া। আল্লাহ রে বাবা, তুমি। তুই মাতিস না, মাতিস না। এ? এই, কিতা অইছে বেটি? এই, কিতা অইছে? কিতা অইছে সীমা? ও ভাই রে! ভাই, আমার ও ভাই, কিতা অইছে তোমার? কান্দো কেনে? ও ছোট ভাই রে, বইন শেষ, বইন শেষ রে ভাই, আব্বা। কিতা অইছে বেটি? কান্দোস কেনে? তুই গেলে আর একলা, দামান বেটা কই? দামান বেটা কই? এই, কিতা অইছে, কস না কেনে? আমার সব শেষ। হ্যাঁ? আমার জীবন বরবাদ অই গেছে। বাবা, আমার তো ভিতরে ডর লাগি গেছে বা। কিতা অইছে? আমার বইন তো গেল জামাইর লগে বের বালা বালি। ওই, কিতা অইছে? কিতা অইছে বেটি? ও আব্বা, তুমি যে বেইমানর আতো আমারে তুলিয়া দিছলা, এই বেইমানে কইছলো নি যে তার ঘরো বউ আছে? না, না, কইছে না তো। আব্বা, তুমারে কইছে নি? ও ভাইসাব, তুমারে কইছে নি তার ঘরো বউ আছে? আমি গিয়া দেখি আব্বা, আমি দেখিয়া তো আর আমার ভাষা নাই আব্বা, আমি কিতা করতাম? ইন্না লিল্লাহি। আমি আমার ফুড়িরে কিতা হতিনর ঘরো তুলিয়া দিলাইলাম নি? না, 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 ইতা তো আমারে হে কইছে না। এই শয়তানর বাচ্চা কই? এই শয়তানর বাচ্চা কই? এই কই, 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 কি ওখান, কই, কই, কই? এ কই, এ তার বাড়িত। আমি তার জোর আত করি কইছি, আমারে আমার বাপর বাড়ি দিয়াও, আমি হতিনর ঘর করতাম না। এ লড়ছে না। বাদে আমি একলা একলা ফোন দিছি। আব্বা দেখরা নি কত বড় বা শয়তান ইগু, কত বড় খবিস, আমার বইনরে একলা একলা ছাড়ি দিছে, আইছে না। অখনো বার চাইরা নি আব্বা? ভাইসাব মাতো না কেনে বা? ভাইসাবে কিতা কইতো, ভাইসাবে কিতা কইতো, এ মদরিছর লগে কত বড় বেইমানি করছে, মদরিছে ছাড়ি দিবা নি তারে? যত সময় মদরিছে তার রক্ত দি গোসল করছইন না, অত সময় মদরিছ শান্তি অইতা না, ঠান্ডা অইতা না। হে তো মদরিছরে চিনে না, মদরিছে যারে দে বালা করি দে, হে অখন টের পাইবো। আব্বা, আমি কইছি কিতা, তুমরা তানরে লইয়া আমি কালকে তার বাড়িত যাইমু। আর অউ যে বড় বউ আছে না রে, বড় বউর বাপেও আমরার সাপোর্টো আছে। আমি কই আইছি, আমি হতিনর সংসার করতাম নায় আব্বা। ও বইন, তুই কিলা ভাবলে হতিনর ঘর তোরে আমরা করবার দিমু? কুনু সময় অইতো নায়। আব্বা, তুমি কুনতা চিন্তা কররায় নি? আমার বইনরে তো নিয়া মারিয়া ফালাইতে পারতো না। কত বড় শয়তানর ঘরর শয়তান, হি আনাইয়া বিনাইয়া কি মাতরা। ওই, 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 যে সুন্দর লাগে হে বাজা মাছ উল্টাইয়া খাইতো পারে না, অত ফিরিস্তা লাখান লাগে মাঝে লাগছে, তার লাখান বালা মানুষ ই জগতো আর একটা আছে করি না, কিন্তু তার ভিতরে যত বড় শয়তানি। এরে আমি, মই, আমি ডাইরেক্ট করে কুরবানি দিলে বলা, গলা তুমি আর তুমার করার আগে দেখো না, আমি মইনুদ্দিনে কিতা করতাম পারি, আমার লগে বেইমানি, আমার বইনর লগে বেইমানি করিলিছে বা, তুমি কিতা মনো করো বলে ছাড়ি দিলাইমু। ওরে ভাই, ঠিক কথা কইছস। আমারে বারবার কয়, ঘরো যাইতাম, ঘরো যাইতাম, ঘরো গেলেও আমারে মারি লইলো রে। আব্বা, তা মাতিয়া লাভ নাই আর। সুজা তার কাছে যাইমু, গিয়া দা লইমু, বুতা দা দি গোসাই গোসাইয়া তার দা কাটিমু, গলা কাটিমু, আব্বা, সুজা মার। না, আজকে না, কাইল সকালে যাইমু। আজকে বাড়িত চলো। আব্বা, কালকে যাইমু, আজকে যাইতাম না। কেনে, কালকে কিতা লাগি? আজকে যাই। কথা দিয়া আইছি তারারে, কালকে যাইমু। আর ওই যে বড় বউর বাপ যে বালা মানুষ। আমি কাপড় চোপড় লইয়া যেতা আছে, ওতা লইয়া বার অইয়া যাইতাম কি আমার বাড়িত নি? এন কিতা কইন আপনি? আমার বাড়িত নি বার অইতাম? এন কিতা কইতাম মানে? মানে কিতা? তুমি বুঝো না নি তুমি? আমার ফুরিরে দি তুমার লগে সংসার করাইতাম না। অউ কইরাম যে তুমি বাড়িত নি বারাই দিতা। আমার লগে আপনার ফুরি সংসার করতো না, ইখান বালা কথা, না করলে তো আর জোরে করাইতা পারতাম না। এর লাগি তো আমার বাড়িত নি আমি যাইতাম কি বার অইয়া, ইখান আমার বাড়ি নায় নি? তুমার বাড়ি বাইরে ও, আমার বাড়ি। ভুলি গেলায় নি? আমার ফুরির কাবিনো তুমি কিতা দিছলায়? কিতা দিছলায় আমার ফুরির নামে, ফুরির কাবিনো? মাতো না কেনে? আমার লগে সংসার করতায় না, যাইতাম গি আমি। অখন কও, কাবিনো কিতা আছে? ও বাড়ি দিছলায় নি আমার ফুরির নামে? তখন তো ই বাড়ির মালিক আমার ফুরি। যেহেতু আমার ফুরি তুমার লগে সংসার করতো নায়, তুমি বাড়িত নি বারাই দিতায় তুমার কাপড় উপড় লইয়া। লাগতো না আমার লগে সংসার করা, যাও গি যাও। আব্বা যেখান কইছে ঠিকউ কইছে। হ্যাঁ? খালি চাও কেনে মুখেদি, কুনতা বুঝলাম না। তুমারে তো কইছি তুমি তুমার কাপড় লইয়া যাইতায় গি। তে ইনো বেকবেকাইয়া চাও কিতার লাগি? এরে হুনো, অখন তো মুখদি কইরাম, হে সারা নাইলে আত উঠাই দিমু, নাইলে পুলিশ কল করমু, পুলিশে বার করি দিবো তুমারে। চাইও না, চাইও না, যেখান কইছি ওখান করো। এরে, আব্বারে চলাইও না। আব্বা যেখান কইছে ইখান চুপচাপ হুনো। যাও, চুপচাপ বাড়ি থাকি বার অইয়া যাও। আবার চাও কেনে, আমি কুনতা বুঝলাম না। আয়, আয়, সাইন। ঘটনা অইলো, এই। বিয়াই আপনে? বুঝলাম না বিয়াই, আপনে ইনো কিতা? ওয়ালাইকুম সালাম। ইয়া আল্লাহ, কখন থাকি ইনো? আমি ইনো কিতা? অউ যে আমার বাড়িত আইছলা, কইছলাম বড় ফুরির বিয়ার বাড়িত একটা ঘটনা ঘটি গেছে, কইতাম পারতাম না। অউ তো, অউ শয়তান, অউ হারামজাদা, শয়তানর ঘরর শয়তান। কই তুমি বেটি এগু লইয়া আইছে। আইন্না তো আমার ফুরির উপরে অতিন তুলছে, অখন কিতা করতাম বিয়াই, কউক্কা চাই। হাছানি, এ শয়তানে তো আমার ফুরিরে বিয়া করি লইয়া আইছে। আমারে কইছে তার কুনুগু নাই, বুঝছো নি, এতিম গেছি, সংসার চালানির মানুষ নাই। আমিও যে বালা মানষর লাখান মাতিছি, বুঝছো নি, বাজা মাছ উল্টাইয়া খাইছে না, হে অইলো শয়তান। আব্বা, ই শয়তানর লগে তো অখন মাতিয়া লাভ নাই। কিতা করতাম অখান কও, জলদি কও। কত বড় শয়তানর ঘরর শয়তান করছে, হে? আব্বা, আমি কিন্তু এই শয়তানর সংসার করতাম নায়। তুমি আমার কাবিনো কিতা কিতা দিছে, অগুন হিসাব করি লও। অয় বইন, তুমিও হিসাব করি লও। আমিও আর ই সংসার আর করতাম না, আমিও হিসাব করি লইলাম। অউ তো, অখন বাড়ি থাকি বার করি দিলাইলাম। বিদায় করি দিলাইলায় মানে? অয়, বাড়ি থাকি বিদায় করি দিলাইলাম। বার অইয়া যাইতে পারে। বুঝলাম না বিয়াই, কিতা মাতইন ফুরিয়ে? বুঝছইন না নি? অউ বাড়ি অখান ঘর সহ বিয়ার সময় আমার ফুরির কাবিনো দিছি। অখন আমার ফুরি যখন সংসার করতো নায়, তে তো ই ফুরির বাড়ির মালিক আমার ফুরি নায় নি, এ ঘর তনি বারাই যিতো। তারে কইছি তুই ঘর তনি বারাই যা। হাছা নি? জি অয়। অউ বাড়ি জাগা সহ কাবিনো দিলাইছে নি? জি অয়, জি অয়, জি অয়। আপনার ফুরির নামে? জি অয়। তে, ও শয়তান, শয়তান রে, তে আমার ফুরিরে কিতা দিছস? আমার ফুরিরে অখন কিতা দিবে, হে? কিডনি দুইওটা দিবো, দুইও কিডনি দিবো। বড় ভালা অইছে। দুইওটা কিডনি, আপনে বাড়ি ঢুকাগি গো, ঢুকাগি অইলে তার দুইওটা কিডনি আমি নিমু গিয়া। দুইওটা কিডনি নিয়া আমি তারে। এই, কিতা বে? হুনস না নি তোরে কিতা কইরাম? আমার বাড়ি আমারে বুঝাইয়া দে, আমার বইনর কাবিনো যে জাগা দিছস অখান বুঝাইয়া দে। ইখান দিছত না নি, এক মুরগরে কয়বার জবো কররে? হ্যাঁ? আব্বা, আমারে মাফ করি দেউক্কা আব্বা, আল্লাহ, আমি বালা করার গিয়া বুরা করি দিছি আব্বা, আমারে মাফ করি দেউক্কা আব্বা। তোমারে মাফ করি দিতাম কিতা? আব্বা, ভুল করি দিছি আব্বা, আমারে মাফ করি দিলাও আব্বা। আব্বা, আব্বা, আপনে মাফ করি দেউক্কা আব্বা। এই, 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 বন্ধু, তুই এক কাম কর, আব্বা, আব্বা, বুঝালি ওখানে আছে না নি? দার বুঝালি ওখানে আছে না নি? আব্বা, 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 আব্বা। জবো করি বাটি লাগা, উপরে বাটি লাগা। আব্বা, আমি বিয়া করতাম না। ও আব্বা, আমি বাড়ি ছাড়ি দিমু, আব্বা, বাড়ি ছাড়ি দিমু, আব্বা, বাড়ি ছাড়ি দিমু। বিয়া না, বিয়া না, বিয়া না, আব্বা, বিয়া জীবনে করতাম না, আব্বা, আব্বা। আব্বা, আমার বাড়ি, আমার বাড়ি, ভুল করিছি, আব্বা, বালা, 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 বালা। এ আল্লাহ, ফেরেশতার লাখান মাতে বিয়াই কিতা কইতাম, মাইনষে কয় না, অউ যে দেখতে সুন্দর কাউয়া লুলি, উপরে লাল তার ভিতরে জালি, অউ ওলা তার ভিতরে জালি, তার উপরে সাদা অইলে কিতা? আরে ভুল অইছে রে বাবা। আমার বইন কিতা বিয়া দিতে একটু খোঁজ খবর লইতে আছিল। হ্যাঁ, তোকে মাথাত দেখি নিছো, দেখিয়া পাগল অই গেছো, মনে করছো ইমানদার বেটা। বাবা, আপনার ফুরি ঘরো একলা, বিপদ মুসিবত, কুন সময় কুন বেলা কুন ঘটনা ঘটবো, এর লাগি কইছি আরো মানুষ। এর লাগি তুই চুপ! চুরের নাও আর সাউদের নিশান।